在加勒比海脣个比利時，漸層會受著颶風還有落大雨，還過宋節个瓜地馬拉會發大水个情形，故所家園輒輒都會分水沒忒哦。2019年起始，比利時个政府同俄國个國際合作發展基金會共同建立了水災早期預警系統，發揮了異好个效果。接下來就在2022年，擴大到了幾下座个都市，執行安到碧水計畫个比利時河流域水災預警能力提升計畫，愛來加強當地社區个防災應變同一線人員个防災能力。比利時滿哪洋洋洋洋，大路變水路。水淹到一棧樓恁高，居民有屋煞歸毋得。2020年11月个艾塔跟洛塔兩個颶風，兩禮拜內連輪掃過比利時，毋過當地个防災設備毋罅，還過無災害个應變團隊，居民正做得無奈何个隨天吩咐。就往擺个氣象資料來看，比利時頭尾每兩年就會發一擺大水，這其中个原因，除了每年都有颶風直接掃過比利時，嘛跟地理个結構有蓋大个關係。 We have two main rivers that originate in the mountains, called the Macal River, which always flooded, and then there's another river called the Mopan River. They join each other shortly after San Ignacio town. And so when the waters rise, when you have a lot of rains, and goes into the town of San Ignacio. 年年發大水，比利時居民苦到講毋得。當地政府嘛輸贏贏个來尋臺灣𢯭手，建立合作機制。首先對比利時第二大城市聖格納西奧這條生死交關个紫檀樹路做起始。 因為這條路它是那個聖格納西奧市區通往醫院的一個重要道路，它原始的這個原型就是涵洞，它的排洪的能力不夠。另外一側就是建設一個方形的，就是孔徑是足夠淹水的機率，我們把它大幅的降低。 佢个基礎疏通，下一步就會查做好，哪時可能會發大水。結合會在長透發大水河壩安了雨量、水位這兜水文氣象个監控設備，跟收到个雨量跟水文資料結合个地理資訊系統，一監測到水位毋正常，跈等就愛通報當地个防災單位，為社區居民爭取還較多个疏散時間。 從氣象局跟水文局，我們把資料全部收集起來之後，去判斷說到底什麼時候會淹水，然後他預計大概多久之後會淹到什麼地方，就是我們會在水災發生前的大概2到3個小時去通知地方政府說，讓他們去做防災應變。 硬體設備建置完成，毋過城市个防災意識跟其他个方方面面，還會愛上到下培養起來。 立即開始進行各項應變作業，請看演練。 氣象局、水文局這兜官員白白坐，個個都蓋認真，緊繃繃个緊看。比利時防災个相關部門來臺灣學仰建立跨部門个合作機制，過會帶入社區防災跟減災个觀念，希望打幫恁仔減兜仔財產跟人命个損失。 I will take back at home. There are different things that you can do that enable a country to be prepared. And the first thing is policy and planning. 救災的基礎觀念。第二個，如何應用新的科技，利用防災社區的觀念，來去讓整個災害的衝擊可以減到最小。 一時風，一時雨，一陣光，一陣暗，天時个變化係無法度去賠償个，正知人命恁脆，正做得在天打算。毋過碧水計畫个團員覺著，堵著就堵著咧，也毋會結結大風大雨，跟天相爭，係會跟大風大雨共生存。客家新聞，徐榮俊、王英杰、陳玉新，比利時臺北報導。